హాయ్ గాయ్స్, ఇప్పుడు టైం అయితే 5:30 అవుతుంది. ఫామ్లాండ్ దగ్గర చదువుకుంటూ ఉన్నాను. బట్ కొంచెం క్లౌడీగా ఉండేసరికి వర్షం వస్తుందని ఇంటికి వెళ్దామని బయలుదేరాను. దారిలో నాకు ఈ వాటర్ సౌండ్ వినపడి ఆగాను. అది మా ఫామ్లాండ్లో కౌగ్రాస్ కోసం పెట్టిన వాటర్. నాకు నేచర్ అన్న వాటర్ సౌండ్ అన్న చాలా ఇష్టం. చెవికి ఒక రాకింగ్ సౌండ్లా మ్యాజికల్ మ్యూజిక్లా ఉంటుంది. ఎంత ప్రెషర్ డిప్రెషన్లో ఉన్న వాటర్ సౌండ్ అండ్ నేచర్ గ్రీన్ కలర్ చూస్తే చాలు, అన్నీ మర్చిపోతాను. ఇలాగే మీకు కూడా అనిపిస్తే ఈ సౌండ్ అండ్ గ్రీనిష్ వీడియో చూసి రిలాక్స్ అయిపోండి అండ్ ఎంజాయ్ ద వీడియో గైస్.